เป็นแม่ค้าค่ะ ขายกับข้าว ขายก๋วยเตี๋ยว ขายพวกปิ้งไก่ ตำบักหุ่งค่ะ ขายไปเรื่อยๆ เพราะว่าเฮาย่างไปย่างมาหั้นนะ เส้นเอ็นมันก็เลยบวมอักเสบหั้นนะ อยู่มาวันหนึ่งก็เลยไปหาหมอ หมอก็เลยว่าห้ามเดินนะ เส้นเอ็นคุณมันบวมแล้ว ก็เลยบอกหมอว่า เอ้า บ่เดินก็บ่ได้แล้ว เป็นแม่ค้าเนาะ เฮาต้องหาซื้อกับข้าว อยู่มื้อหนึ่งพี่สะกอนไปซื้อผักในบ้านและผักหวานมาขาย ก็เลยใส่เกิบส้นหย่องๆ จักหน่อยนี่แหละ ก็เลยว่าใส่รถพลิก เส้นเอ็นมันเลยขาดนะ อ๋อ เส้นเอ็นค่ะ เส้นเอ็นค่ะ ใส่ส้นหย่องๆ อะนะ ใส่ส้นหย่องๆ จักหน่อย เขาเอิ้นว่าเฮาว่าเกิบหย่องอะนะคะ มันก็เลยพลิก มันก็เลยขาดบัดนี้ค่ะ ขาดก็เลยว่าอีกประมาณครึ่งชั่วโมงนะ แข้งพี่สาครมันสิไข้ขึ้นเลย มันสิบวมค่ะ มันสิบวมขึ้น บวมขึ้น ก็เลยว่าพี่เหนียม เหนียม เส้นเอ็นข้อยขาดแล้ว มันขาด มันสิประมาณดังตุ๊บนี่ มันสิคือว่าอยู่ในหูเลยนะ สังเกตว่ามันไหลยุดยุดยุดขึ้นมานะ ประมาณสองข้อมือนี่แหละค่ะ ค่ะ มันหดขึ้นมา คล้ายๆ ยางกับพลาสติกกันนะคะ มันสิไหลยุดยุดขึ้นมาเลย เจ็บมันปวด มันเลยบวมเลยค่ะ ประมาณ 5 นาทีมันจะบวมขึ้นเลยค่ะนะคะ ตื่นเช้ามาก็เลยไปหาหมอ ไปหาหมอ หมอใหญ่ว่า ไปทำอะไรมา เอ็นมันขาดแล้ว เพิ่นก็เลยบอกว่าไปห้องเอ็กซเรย์มาเดี๋ยวนี้ เพราะว่าไปห้องเอ็กซเรย์มาก็เลยว่า เพิ่นก็เอาใบมาให้เพิ่นเบิ่ง เพิ่นเลยว่า อุ้ย เอ็นร้อยหวายมันขาดแล้ว ไปซ่อมมาเดี๋ยวนี้ ก็เลยถามคุณหมอ คุณหมอมันซ่อมได้ไหม ของมันซ่อมได้ หมอเขาเก่ง ทุกวันนี้หมอเขาเก่ง ถ้าคุณไม่ซ่อมคุณพิการตลอดเลย ไปวัน ก็เลยไปรับยา มันเลยมีคนว่าบ่ต้องไปเฮ็ดเด้อ บ่ต้องไปหยิบ เพราะว่าคันหยิบใส่เอ็นมันสิตึง ก็มันสิย่างบ่ได้นะคะ ก็เลยกลับมาบ้านมา ก็เลยบอกพ่อ บอกแม่ บอกสามี สามีว่า เอ้า ไปซ่อมกับไปเย็บมา มันยังย่างคือเก่ามันดี แต่พ่อกับแม่ว่าบ่ต้องไปหยิบเด้อ มันสิย่างบ่ได้ มีคนในบ้านแหละเขาแบบเขาเป่าเป็นหมอชาวบ้านนะคะ เป๊กก็เลยไปเป่าไปหยังนี่แหละ อยู่มาประมาณได้ครึ่งเดือน ก็เลยมีผู้แนะนำ มีคนที่ว่า ที่เขากินยาดีว่า เอ้า มื้อนั้นมีเขาจะมาบอกว่ากินยาดีแล้วได้เงิน เอายาหยังมันก็สิดีเพราะแท้ ก็เลยว่าเข้าใจเนาะ เฮาคนเขาเจ็บเนาะ เฮาอยากดี ก็เลยไปฟังเนาะ ไปนั่งฟังนะ เขาเจ้าก็เลยว่า ตัดสินใจซื้อยากินแค่ขวดเดียว พอลิน่าเคดี ซื้อขวดเดียวมาแบ่งปัน ผู้หนึ่งน่ะเป็นเบาหวาน แต่ข้อยน่ะเจ็บแต่เส้นเอ็นขาดนี่แหละ กินแค่ได้ประมาณ 1 อาทิตย์ มันรู้สึกว่าเบาขึ้น เบาขึ้น เบาขึ้น เคยที่ว่ามันหนักหั้นนะ แข้งที่มันหนักนี่มันสิเริ่มเบาขึ้น เบาขึ้น เบาขึ้น ก็รู้สึกว่าดี แล้วก็อยู่ต่อมาได้อีกประมาณ 2-3 อาทิตย์นี้ก็เลยขยับแข้งขาย่างได้เลยค่ะ ยาตัวนี้รู้สึกว่าดีขึ้นมาก ก็เลยว่าเขาถาม เอ้า นายคอนไปไสเดี๋ยวนี้นะวะ อุ้ย ก็ไปขุดบักขามเขือเลยว่ะ เอ้า เอ็นขาดคือไปได้เขาว่า อุ้ย มียาดีกินว่ะ กินแต่เคดีค่ะ อย่างเดียว กินมื้อละลี่เลี่ยฝาค่ะ เขาบอกให้กินลี่เลี่ยฝา ก็กินลี่เลี่ยฝา พอกินไปประมาณอาทิตย์หนึ่งแล้วก็เพิ่มขึ้นค่ะ คือว่ามันบ่เจ็บบ่ปวดแล้วเพิ่มขึ้น เพิ่มขึ้นน่ะนะ แต่เดี๋ยวนี้เต็มฝาค่ะ ทีแรกหน้าดำค่ะ อ้วน อ้วนก็อ้วน รูปร่างบ่เป็นอันนี้อ้วนค่ะ แต่ย่างเข้า 50 แล้วค่ะ กินตัวอื่นมามันบ่เซานะคะ ไปหาหมอก็คือว่ามันก็พอแต่ทุเลา แต่พอมากินตัวนี้รู้สึกว่าดี ทีแรกพี่สะคอนกินยกใส่หัวว่า สาธุ ขอให้ดี ขอให้ย่างได้ ขอให้ไปได้ และสิศรัทธาเลยสิ่งตัวนี้นะว่ายาโสมเกาหลีนี่ ก็เลยว่ากินมันก็เลยรู้สึกว่าดีขึ้น ดีขึ้น ปีกว่าๆ ค่ะ เขาก็แปลกใจ เขาว่า เขาเลยถามว่า เอ้า นายคอน เจ้าไปกินหยังมา เจ้าถึงย่างได้ อยากบอกว่าผู้ใดเป็น อยากให้มาทดลองเบิ่งยาตัวนี้ เชื่อบ่เชื่ออยากให้กินเบิ่ง แต่ข้อยนะ คือว่าข้อยกินแล้ว ทานจริง กินจริงนะ คือว่าดี ยาตัวนี้ศรัทธาเลยค่ะ ขนาดไปบ่ได้ 1 ปี แต่มากินตัวนี้มันดีขึ้นเลยค่ะ อยากให้ลองเบิ่ง คันว่าเขาว่ามันจริงบ่หรือบ่จริงบ่ อยากให้ลองเบิ่ง คันเขาว่ามันดีดีดีนี่ คันเขาบ่กินมันบ่จักดอกค่ะ